기름. 뺄 데가 있나? 한마디로 아주 희한한 동네네 여긴 또. 마스크.
이거 뭐야, 이게 소판? 아이고. 소밥통이구나. 어른 옛날에 사람 많이 살 땐 재밌었죠? 아이 재밌었죠. 재밌었죠? 여기 우리 가족에 응. 사람한테 나면 구매고 내가 지금 일곱 여섯 명을 했는데 내가 지금 이제 아들 조그만 아들 예. 앞에 사가지고 제가 좀 봐요. 교수장이라는 옛날에는 아들도 많았을 거야, 이게. 많았죠. 오르르 많아. 집집마다 뭐 5명씩, 4명씩 이래 있었는데. 우리 그 이제 임대 동네하고 아들하고 축구를 해가지고 예. 축구가 11명이에요. 그렇죠, 그렇죠, 그렇죠. 그래서 지금 알 수 있는 거죠. 해가 얘기했는데 이놈 새끼들이 12만 원을 돈 없고 해거든. 예. 돈 쪼그다 보고 하여간 그안 해거든. 야 이걸 아주 당연히 죽으라 그래. 또 이거 사람은 내가 뭐 야쁘고 아. 여기가 제 생각에는 한 20년, 30년 전만 해도 사람이 그래 많았을 것 같은데. 그때는 많죠. 응. 집마다 뭐 집집마다 4명씩. 애들 4명 7, 8 그 옛날에는 어른 이제 걸어 올라오고 걸어 내려가고 했을 거 아니 차가 있나 뭐 맞아. 있나. 아이고. 예비도 걸어다니고 아. 그럼 장은 애미장 보러 갔어요? 아니요 애미장. 예비장 애미장이나 태백장이나 뭐 새벽 오히려 정선이 가려면 멀죠. 정선에서 갈다 안 돼. 길도 제대로 안 돼 있잖아요, 옛날에. 그래서 정리가 안 돼가지고 차표도 안 먹고. 아, 옛날에 그 저 한백광업소 이런 거 돌아갈 때 그 장이 잘 섰다 그러더라. 그딴 말 말해. 아, 탄광장. 그때는 예비장 장터가 섞을라. 예. 영월도 갔다 없어서 요즘 상에 얼마 안 돼. 죄송한데 어르신 원래 연세가 몇이세요? 나이라 뭐 옛날에는 우리 고향에도 보면은 저 집집마다 애들이 잔뜩 있어가지고 그냥 밥 먹으러 와라 이러고 막 그랬는데 근데 이 집도 옛날에 소가 많았나 봐요, 어르신. 소 2마리 키웠다. 어유. 그 이 가마솥이 보통 큰 게 아닌데 뭐. 저 소주 사들. 그 소죽 끓이고 하는 건데 이게. 야. 요즘에 여러분 이런 대문이 우리 도깨비네 집 대문하고 아주 비슷한데. 아, 제가 볼 때는 아주 멋지게 잘 만들어 놨네요, 대문을. 옛날에 여기 소 밥을 끓여가지고 저쪽에 지금 소마구가 저거 있는데. 야. 그때는 이 소통을 뭐 나무로 야. 파줘야 하는데 남의 오르다 밑에 있는데 소새끼가 예. 하루 혼나봐 때려주고 소송을 널리몰라 이제 예. 푸가 돼버렸어. 아. 그래가지고 필요로 다양하다가 또 해놨지. 아니 근데 저거 타이어 큰 중장비 타이어인데 저걸 아이고 희한하게 해놨네 아주. 톱으로. 동톱으로. 야. 저기 잘 안 잘릴 텐데. 아이고 힘들어.
저 안에 그게 있다 철사가 있단 말이에요. 철사는 가 예. 태소리 예. 가 있었고 아 하다가 철사 나오면 막 멀어 자르고 막 이랬겠지 뭐. 그래 톱 여보 매개 망해야지. 음. 저기서 톱 톱인데 저기 톱은 음. 또 올라가서 되면 처음에는 좀 많은씩 해도 나중에는 열받아 안 돼. 아 그렇지. 그 우리 어른 옛날에 뭐 그냥 농사 지으셨어요? 농사 짓다가 직장 생활도 하셨겠지. 안 돼. 안 하셨어요? 아. 계속 여기서 나고 여기서 계셨구만. 하지. 아 계시다가 자제분들은 다 나가고. 그럼 여기 수돗물은 나옵니까? 어머니 저거 뚜어야 돼. 또 뚫어야 돼요? 뭘 뚜어놨다고. 뚫어놨다고요? 보자. 우리 거는 아까 뒤에 거. 어이구. 요거 물 좀 먹어보자. 이게 역사지. 억세요? 맛은 좋네. 물이 섞여지대. 야, 섞여지대. 물 맛은 좋아. 근데 뭐 우리는 늘보가 나가지고 야, 매일 그만이고 뭐한 가지 모르고. 야, 이 마루도 이게 보통 실력이 아니네. 이게 내가 볼 때는. 나무 제목이 좋아. 그러니 어서 말경 없어. 야, 내가 다 키가 있거든. 와. 대문도 아주 멋들어지게 해놨네. 멋들어지게 해놨어. 그 올라오는데 마을 입구의 길도 아주 희한하더라고요, 아주. 포라 다 했었어. 옛날에는 그냥 진흙땅일 거예요. 아이고 행편 없었지 뭐. 비 오면은 막 파이고 그랬겠지. 그래서 얘는 저거 고닦아줘 이놈 동네 바람나무 신서 야. 좋아서 아, 바람이 잡을 때 오르는 바람에 신서요. 골골. 아, 내가 아주 따라 올라와 보기 잘했네. 길이 아주 뭐 희한해가지고 집도 없는 줄 알았어요. 여기 어머니가 가면 야, 그래서 이제 막 저쪽으로 가고 똑바로 오는데 참으로 하면 헷갈려. 여기서 야, 또 집 살고 이런 집이 또 있어요? 진짜 뭐요 이런 집은 없겠지. 하우스 야, 속에 집 짓고 살고 하는 안은 음, 다 키우고. 내가 볼 때 햇빛이 아주 좋은 마을인데, 아이, 안 그래요? 그래 디자인 높아가지고 음, 해 뜨는 게 그때는 저 밑에 한 채 있는 집도 이 집만큼 오래됐겠던데, 그것도. 안 돼서 그렇게. 그게 안 됐어요? 이 집이 오래됐구나. 야, 참. 그 이 집에 옛날에 식구가 많았어. 내가 볼 때 소치 3개나 걸려 있는데. 소도 나이 많이 먹고 따고 예. 이거 빠고 나가지고 야. 먹었어. 자, 여러분 아름다운 산골집. 자, 막장 끝까지 올라왔는데 어르신을 만나가지고 지금 몇 마디 집 구경 좀 해보고 있는데 아주 오래되고 옛날 집인데 제가 볼 때는 아주 멋있습니다, 여러분.
이 솥도 이게 아주 그 오래된 솥이네. 사갔다 이게 보면. 아이고야, 사갔어. 응? 그야말로 우리의 시야에서 점점 사라져가는 시골집 아닙니까, 여러분? 작약이다, 작약. 작약. 여기도 마루가 잘 돼 있네. 응? 마루가 잘 돼 있어. 여기 나와가지고. 소집이네, 소집. 소집이야. 소가 살던 소가 살던. 내가 살던 정든 시골길. 연장. 열다 이거 그러면. 이거. 하하, 쟁기. 자, 점차 이제 사라져가는 우리 고향의 모습. 눈 감으면 떠오르는 고향의 강. 지금도 생각나는 가슴 속의 강. 자, 대문마저도 아주 정답게. 물맛이 좋네. 좀 더 먹자. 나무가 제목이 좋네. 저걸 옛날에 어르신 저 톱으로 다 켰을 거 아니에요. 맞아, 또 무슨 제재소가 있는 것도 아니고. 사람들 그치. 맨날 며칠을 그냥 막 말리고 캐고
이 집도 제가 볼 때 작은 집이 아니에요. 큰 집에. 큰 집이에요, 아주. 아유, 방이 크네. 방이 커. 어르신도 그럼 자제분들은 다 나가 계세요? 예. 아. 나가서 저 도시에 나가서 계시겠지 뭐. 두루루루루루루. 옛날에 60년 전엔 여기 차가 없었을 거 아니에요. 어서죠. 걸어 댕기시죠? 맞아요. 아이고, 그러면 애미까지 가가지고 장 보고 뭐 지게 짊어지고 오고 막 이랬겠지 말하자면 소에다 싣고 오고. 손을 안 써. 아. 하긴 그때는 소가 제삼목록 1호인데. 그 사람이 많으면 동네 사람들끼리 쭉 갔다 오면 재밌어. 그것도 마음에 들었는데 음. 왜냐면 가 동네 가면 먹고 또 뜯고 맞아, 옛날에 그런 일이 많았어요. 마세요. 이제 동네 건데 저기 가가지고 가서 어디서 넘어가서 이 동네 고쳐까지 있잖아요. 되게 많았어. 옛날 돈 안 주면 두드려 패고 그랬어요. 깡패들이 많았어, 옛날에. 한번 봐 비례 무슨 심하면 뭐에 많이 앉아가지고 야, 박수가 할 일이 없으니까 야. 하는 또 죽어도 어제 또 갔어. 어제까지 이거 알고 다 전에는 저 축구를 사는 거. 옛날에 고한, 사북, 태백 이런 데도 깡패들이 월급날 딱 앉아가지고 야 임마 돈 좀 내놓고 가. 안 그러면 두들겨 패고. 이 말 맞아. 텃세요 텃세. 옛날에 어르신 깡패들이 그렇게 많았답니다. 전국에서 몰려와가지고. 특히 그 한국에서 해. 탄광에 옛날에 보면 애미, 한백, 자미원, 사북, 고한, 구절리, 아이고 다 있었어요 아주. 사람도 많이 죽었어. 강수에서. 예, 맞아요. 많이 죽었어요. 저도 옛날에 어르신 탄광일 했어요. 한 12년 했어. 그만 뭐. 나도 죽을 고비도 많이 넘기고 그랬어요. 기회되면 안 돼. 근데 규패는 아직 저는 없어요. 일을 했나 뭐 맨날 저 땡땡이 까고 뭐 한 달에 뭐 저 20개도 하고 뭐 이랬는데. 자, 어르신 하여튼 건강하시고요. 오늘 구경하게 해주셔서 고마워요. 네. 야, 저는 이제 그 원래 오늘 저 일하는 날은 저 택시예요, 택시. 택시 하는데 이런 집이 이제 자꾸 없어지잖아요. 그래 이것도 이제 이렇게 사진도 찍어놓고 이래 해야 나중에 어르신 돌아가시면 이것도 나중에 뜯길지도 모른다니까. 어떻게 해야지 뭐. 예, 뜯겨야지 뭐. 아무 일이고 음, 잘 죽어놓고만요. 맞아요. 제가 이제 이거 사진으로도 많이 찍어놓고요. 그렇게 하고 있어요.